아, 아우 졸려라. 어머, 궁금러들 왔구나. 아, 왜 이렇게 피곤해 보이냐고. 아니, 어제 사실 친구들이랑 호캉스를 했는데 글쎄 친구 한 명이 코를 너무 심하게 고는 거야. 안 그래도 전날 스케줄이 늦게 끝나서 잠이 부족한 상황이었는데 친구 코 고는 소리 때문에 잠을 1시간도 못 잔 것 같아. 자보려고 친구를 흔들어 깨워보기도 하고 베개 높이를 높였다가 낮췄다가 계속 바꿔보기도 했는데 잠깐 괜찮았다가 이 친구가 그새 또 코를 고는 거 있지. 어우 진짜 자다가 너무 화가 나기도 했지만 어쩌겠어, 걔도 피곤한데. 그래서 잠자는 거 포기하고 친구를 위해서 뭐 좋은 게 없을까 하고 찾아봤다가 발견한 아이템이 있는데 우리 궁금러들한테도 알려주려고 가져왔어. 제로가이드에서 나온 스노제로 코골이 방지 스프레이. 궁금러들, 우선 코골이를 방지하려면 왜 생기는지부터 알아야겠지? 코골이가 발생하는 이유는 수면 중에 호흡 기류가 좁아진 기도를 지나면서 신체 일부와 부딪혀서 발생한 진동 때문이야. 이 진동 때문에 마찰 소음이 생기면서 우리가 그렇게 듣기 싫어하는 코골이 소리가 만들어지는 거지. 근데 이 스프레이를 자기 전에 사용해주면 코 내부의 윤활성 물질을 도포해서 진동 소음을 완화해 준대. 소음을 줄여준다는 것만으로도 충분히 사용할 만하지. 하지만 코 속에 직접 사용하는 건데 성분이 몸에 좋은지 아닌지도 사실 따져봐야 되잖아. 이 스노 제로 스프레이 안에 들어있는 대표 성분 중 하나는 잔탄검인데 양배추 등의 십자화가 식물에서 얻은 균에 탄수화물을 주입하여 발효시켜 만든 천연 혼합물이래. 미국, 캐나다, 유럽 국가 등에서 안전한 식품 첨가물로 인정을 받았어. 그리고 또 다른 성분은 바로 곡기생. 궁금러들, 이것도 되게 생소한 이름이지. 곡기생은 오래전부터 약용으로 사용하는 약재 중에 하나이자 국내 최초 조성물 특허 성분이래. 두 성분이 여기 안에 들어있으니까 코골이를 완화시키는 데는 도움이 되는 거야. 근데 이 스프레이가 성분도 성분인데 더 좋은 게 있어. 궁금러들, 다들 빨간 약 알지? 왜 우리 어릴 적에 다치거나 아프면 상처에 빨간 약 바르곤 했었잖아. 얘는 그 빨간 약의 대명사인 퍼슨에서 제조한 거래. 그러니까 기술력은 믿고 쓸 수 있겠지? 빨간 약 받고 궁금러들이 믿을 만한 정보 하나 더 알려줄게. 스노제로 스프레이는 고려대 병원에서 코골이 환자 대상으로 실제 코골이가 감소되는지에 대한 임상까지 진행했던 제품이래. 우리 코에 쓸 제품이니까 한국인의 비강 환경이랑 잘 맞아야 되잖아. 근데 국내에서 이미 임상 시험까지 완료했다고 하니까 믿고 쓸 수 있겠지? 궁금러들 어때? 성분이랑 기술력은 합격 아니야? 근데 아무리 내용물이 좋아도 스프레이 하면 분사력이 제일 중요하잖아. 이게 또 우리 코 안으로 들어가야 되니까 분사력이 약하면 효과가 잘 나타나지 않을 수도 있어. 그래서 분사가 얼마나 잘 되는지 내가 한번 보여줄게. 오, 봤어 궁금러들? 되게 부드럽게 분사되지 않아? 한 번 더 해볼게. 이게 왜 그런가 했더니 이 스프레이 용기가 유럽의 비강 전문 회사 용기를 사용해서 고르고 부드럽게 분사가 가능한 거래. 그러니까 우리 코 안에서 흡수도 빠르고 또 거부감 없이 스며들 수 있는 거지. 나는 원래 코는 안 골지만 우리 궁금러들이 사용법이 궁금할 수도 있으니까 특별히 내 코에 한번 뿌려볼게. 약간 산뜻한 라벤더 향이야. 그리고 약간 카모마일 향도 나는 것 같고. 궁금러들, 카모마일이 숙면에 도움된다는 건 다들 알고 있지? 이렇게 코 안에서 카모마일이랑 라벤더 향이 나니까 내 기분도 차분해지면서 꿀잠을 잘 수 있을 것 같아. 그리고 아까 보여준 것처럼 분사력도 부드러워서 코가 맵거나 하지도 않고 좀 편안한 느낌인 것 같아. 그리고 쓰는 것도 좋고 향도 좋으니까 누구나 편하게 쓸 수 있을 것 같아. 코골이 심한 남자친구 있는 궁금러들,
이거 한번 선물로 사줘봐. 사이즈도 컴팩트하니까 파우치에 쏙 담아서 여행이나 출장 자주 다니는 궁금러들한테도 딱일 것 같아. 그리고 이 스프레이가 효과도 자신 있는지 써보고 마음에 안 들면 환불까지 해준대. 코골이가 심해서 수면 무호흡증이 걱정인 궁금러들, 코를 고는 사람들 때문에 잠을 설치는 궁금러들, 지금부터 제로가이드 코골이 방지 스프레이로 코골이 스트레스 없애고 딥슬립 해보자. 잘 자.